అంతరిస్తున్న కళారూపాలలో తోలుబొమ్మలాట ఒకటి. ఈ తోలుబొమ్మల తయారీకి చాలా శ్రమతో కూడుకున్న పని. వీటి తయారీకి జింక, లేడి లేదా దుప్పి, మేక ఈ 4 రకాల జంతువుల తోలను ఉపయోగిస్తారు. పచ్చి తోలని పరిమితమైన వేడి నీటిలో నానబెట్టి బండ మీద లేదా చదునైన చాప మీద పరిచి తోలుపై ఉన్న వెంట్రుకలు తొలగిస్తారు. ఆ తర్వాత తోలుకి మిగిలి ఉన్న పల్చటి చర్మ పొరని పదునైన కత్తి సహాయం తీసివేసి మరొకసారి వేడి నీటిలో వేసి ఉప్పుతో శుభ్రపరుస్తారు. శుభ్రపరిచిన తోలును మేకుల సహాయంతో చతురస్రాకారపు చెక్కకి బిగించి ఆ తర్వాత ఆరదీస్తారు. ఈ ఆరదీసిన తర్వాత తోలు పల్చని పొరలాగా పారదర్శకంగా తయారై దీపకాంతి ప్రసరించే విధంగా ఉంటుంది. ఈ యొక్క పౌరాణిక కథానాయకులైనటువంటి ముఖ్యమైన పాత్రల బొమ్మల తయారు చేయడంలో వీటిని ఉపయోగిస్తారు. ఈ రంగురంగులతో తయారైన ఈ తోలు బొమ్మలు తల, మొండెము కలిసి ఒక భాగంగా, చేయిని మూడు భాగాలుగా, కాలుని 2 భాగాలుగా తీర్చిదిద్ది అన్నిటికీ ఒక దగ్గర చేర్చి ఈ యొక్క దారం ద్వారా కలుపుతారు. అదేవిధంగా ఈ బొమ్మలను ఆడించడానికి వీలుగా బొమ్మకు నిలువుగా ఒక ఈత బద్దను పై నుంచి కింద వరకు అమర్చి 2 కాళ్ళ మధ్య భాగంలో ఒక బద్దని వదులుతారు. జై జై మేళం మంగళ మేళం తెలుసా? నేను రాగం వాయిస్తున్నా. ఏ రాగం అంటే భూపాలం. అంటే భూపాలం రాగంలో సగం తెలుసా? సాని రామం శుక్లాం భరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే. అగజ ఆనన పద్మార్కం గజానన మహర్నిశం అనేకదంతం భక్తానాం ఏకదంతముపాస్మహే. ఘల్లు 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 జోడెట్ల పరుగు చూడు తందనాన తాన హంసలాగా వంశధార ఎగసే పరవళ్ళు చూడు తందనాన తాన ఘల్లు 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 జోడెట్ల పరుగు చూడు తందనాన తాన హంసలాగా వంశధార ఎగసే పరవళ్ళు చూడు తందనాన తాన.
పరిమళం కోనలమ్మ అందాలు ఇటు కదిమి చిందులేసినే ఎదను తాకి బంధమేసినే గల్లు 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 జోడెట్ల పరుగు చూడు తందనాన తాన హంసలాగా వంశధార ఎగసే పరవళ్ళు చూడు తందనాన తాన ఇంతకన్నా మంచి పోలికేది నాకు తట్టలేదు గాని అమ్మో ఈ లవ్ అనేది బళ్ళు గమ్ము అంటుకున్నాడంటే పోదు నమ్ము ముందు నుంచి ఎందరన్న మాటే గాని మళ్ళీ అంటున్నానే అమ్మో ఇది చెప్పకుండా వచ్చేతమ్మో ప్రేమ నా పలేవు నన్ను నమ్మో ఎటగానే ఎదురు చూపుకి తగినట్టుగా నువ్వు బదులు చెబితివే అరి దేవుడా లోపటే పిల్లడాంట దగ్గరై నన్ను చేరదీస్తివే బుట్ట బొమ్మ నన్ను చుట్టూ కొంటివే